বরাক কণ্ঠ যদিও নর্মাল ভিডিও বানায়, নর্মাল ভয়েসর ভিডিও বানায়, তার বাদেও তারার ভিডিওর মাঝে এক একটা গুণ আছে কিন্তু ভিডিওর। ভিডিও তো দেখিয়া যাইবায়, দেখলে বুঝতে পারবায় তারার ভিডিওর গুণ কিতা। আমরাও কইতাম পারমু যে আমরার খানদানো বা আমরার পরিবারো শিক্ষিত মানুষ একজন আছে, গাঁওর নামও উজ্জ্বল অইবো, বা গাঁওর কুনু মানষে কইতা পারতা নায় যেন ই পরিবারো অশিক্ষিত ছাড়া শিক্ষিত কেউ নাই। অউ আশায় আমরা দুইও ভাইয়ে তারে মেহনত করিয়া পড়াইছি। ও মেহনত কিতা করছো? মেহনত অখনাইন কও, কও। ইতা আর কিতা কইতাম, ইতা কইলে তো খুটা অইযায়। আপনাইন্তে জিগাইতরা হিসাবে কইয়ার, তারে পড়াইতে গিয়া প্রচুর টেকা পয়সার দরকার, ই টেকা পয়সা পাইতাম কানো? অউ যেতা কামো টেকা তুলা বেশ বুঝাইছি, অতা কাম করছি, যুগালি কও, পাত্তর ভাঙ্গা কও, মাটি কাম কও, বা রুয়া রুয়া কও, আল চুয়া কও, ইলা কুনু কাম নাই যে আমি করছি না, সারা কাম করিয়া গেছি আমি। শেষ পর্যন্ত লাকড়ি ফাড়া শুরু করছি, আর অউ লাকড়ি ফাড়ি ফাড়ি ভাইরে পড়াইছি, ভাইরে মানুষ বানাইছি। আল্লায় দিলে ভাই মানুষও বনছইন, আর আমি এখনো পর্যন্ত লাকড়ি ফাড়িয়ার। এখনো পর্যন্ত লাকড়ি ফাড়রায় অতার লাগিয়া, যে আশা নিয়া ভাইরে পড়াইছলায়, ই আশা ভাইয়ে ভাঙ্গিলাইছে। ওবা, তুমি কিতা মেহনত করছো, কও চাই? আমি আর কিছু কইয়ার না, আমি যেখানউ করছি, আমি আমার দায়িত্ব হিসাবে করছি। আমি যে হুরু ভাইর গেছে কিছু পাইবার উদ্দেশ্যে আমি কিছু করছি না। আমার শখ আছলো আমার বাড়িত একজন শিক্ষিত মানুষ থাকতো, অউ হিসাবে আমার ভাইরে পড়াইয়া শিক্ষিত বানাইলিছি, অউ আমার শখ পুরা অইগেছে। শখ আছলো ঠিক আছে, কিন্তু অউ শখ অখনাইন পুরা করতে গিয়া কিতা কিতা করছো, অতা কও। ও চাচা, আমি কিতা বিচার দিলাম আপনারে, আর আপনে ইনো কিতা হুনাত লাগলা, আমি আর কিছু বুঝলাম না। দম লও রেবো, কথা প্রসঙ্গে যখন আইগেছে, তে হুনিলাই। ওবা কও রেবো, তুমি কিতা মেহনত করছো, কইলাও। জি না, আমি ই ব্যাপারে আর কিছু কইয়ার না। কইয়া আমার ভাইরে ছোট বানাইতাম চাইয়ার না। তাইন কইতা নায়, তাইন হকল দিনকুর ওয়ালা। আপনাইন্তে জানার দরকার হিসাবে আমি কইয়ার আপনাইন্তরে। না, না, ইতা কওয়ার দরকার নাই। ইস, তুমি থামো, থুড়া থামো, কও রেবা, কিতা কিতা করছো? টেকা পয়সার বাজু আমি কুলাইয়া গেলেও, তারে পড়াইতে গিয়া বাদ বাকি যত দায়িত্ব আছলো, ই সব দায়িত্ব তাইন কুলাইছইন। আপনারা জানইন তো, আমরার বাড়ির রাস্তা ই বাজু বালা নায়, বা আমরার গাঁওরও হামসায়ার রাস্তা বালা নায়, মেঘ দিলে ফেক অইযায়। তে তারে স্কুলো লইয়া যাইতে সময় তাইন কান্দো করি তারে লইয়া যাইতা, যাতে জুতাত কাপড়ো ফেক না লাগে। স্কুল থাকি হে আওয়ার পরে কাপড়গুন যুদি ময়লা অইযায়, তাইন ধইয়া দিতা। আমরার টেকা পয়সা কম আছলো, তার ইউনিফর্ম একটা আছলো, আরোগু ইউনিফর্ম লইয়া দিতাম পারছি না, অগু ভরি গেলে তাইন ধইয়া দিতা। আমরার তো ঘরো ফ্যানও নাই, কারেন্টও নাই, তাইন অউ ইউনিফর্ম অগু মেঘ যুদিন দে হুকায় না, তে ইউনিফর্ম অগু ফাকা দি ফালিয়া হুকাইতা। এর বাদে হে যুদিন পড়াত বয়, তে তাইন আতো ফাকা এখান লইয়া তার ধারো বইতা, তারে ফালিয়া আইতা, মশায় কামড়াইলে ধুনা দিতা। আরো বেজান জিনিস কইবার আছে, সব কওয়াত যায় যুদিন, তে আস্তা দিন যাইবো গিয়া, এতার লাগি বেশ কিছু আর কইতাম চাইয়ার না। ও হুনছইন তো চাচা, যে ভাইয়াইন্তে অত কষ্ট করি পড়াইছইন, মানুষ বানাইছইন, চাকরি পর্যন্ত ধরাইছইন, আর অউ মানুষটায় চাকরি পাইয়া পয়লা দিনউ বাড়ি ছাড়িছে, বাজারো গিয়া বাড়া বাড়ি গিয়া লইছে। হে কইতে সময় কয়, ইতা মানুষ অশিক্ষিত, ইতা মানুষর মাঝে হে থাকতো পারতো নায়। হে হনো থাকি থাকি বাড়িত ঘর বানাইলো, আরে ঢালাই দিয়া ঘর বানাইছে, টাইলস লাগাইছে, বাউন্ডারি ওয়াল দিলাইছে তার বাড়ির সামনে, গেইট লাগাইয়া স্কুলো যায়। ভাইয়াইন, অতার ঘরো কারেন্ট নাই। আরে অতা মানষে দিন আনইন দিন খাইন, আর হে বেটায় বাজার থাকি গিয়া বড় মাছ লয়, দামি দামি মাছ লয়, লইয়া বেটায় ঘরো নিয়া খায়। একটা দিন অতা বেটাইন্তরে মাছর টুকরা এখান দে না। হেদিন জানো না চাচা, আমার খুব দুখ লাগছে। তাইন আমারে কইতরা, হবা, কুনুবায় যুদি কাম কাজ থাকে, তে আমারে কইও, আমি গিয়া কাম করিয়া দিমু। আপনে কইন চাই, একদম বয়স্ক মানুষ, শরীলেও ধরিলাইছে, তনাইতও ধরিলাইছে। ভাই অগুরে মানুষ বানাইতে বানাইতে নিজর লাইফর বায় চাইছইন না, খালি ভাইরে মানুষ বানাইছইন। আইজ ভাইয়ে ভাত বালায় আনিয়া খার, আর তারা বেটাইন্তে মানষর বাড়িত কাম কররা, কাম করিয়া আনিয়া খাইতরা। আরে যে মানুষ শিক্ষিত অইয়া, চাকরি ধরিয়া, তার ফিস ফাউরি লইছে, অউ মানুষটায় সমাজো কিতা শিক্ষা দিবো আপনারা কইন? আর অউ মানুষটারে যুদি আমি শিক্ষিত শয়তান কই, তাইলে কিতা আমার কওয়া অপরাধ অইছে নি? আর যুদি আমার ইখান কওয়া অপরাধ অয়, তে আপনারা যেতা শাস্তি দিবা আমি মানিয়া নিমু। আচ্ছা, আচ্ছা, যাউক তে বো, তুমি এখান শব্দ কওয়ায়, আজকে আমরা ইনো যারা আছি, এরা বউত বড় এখান সত্য জিনিস জানতাম পারলাম। এখন তো রায় দিবার পালা, জি। যেহেতু সব শুনিলিছি, তুমার কিচ্ছু কওয়ার আছে নি? জি না। কিচ্ছু কওয়ার নাই। তুমার যেহেতু কিচ্ছু কওয়ার নাই, এখন আমি যে রায় দিমু, তুমি ইখান মানিয়া নিবায় নি? জি। মানিয়া নিবায়। তুমি তাইন মানিয়া নিবায় নি? জি, স্যার। ওবা, মেইন তো দরবার তুমার লগে, তুমি মানিয়া নিবায় নি? জি, জি, ইটা কিতা মাত মাতো? আচ্ছা। তে যেহেতু সবে মানিয়া নিবায়, অউ হিসাবে আমি অখানো রায় দিতাম চাইয়ার। ইরকম একজন শিক্ষিত জানোয়ার আমরার গাঁওত থাকার প্রয়োজন নাই। জি। ইরকম একজন অমানুষ আমরার গাঁওত থাকার প্রয়োজন নাই। কারণ তাইন শিক্ষিত অইছইন ঠিক আছে, জি। কিন্তু সুশিক্ষায় শিক্ষিত অইতে পারছইন না। শিক্ষিত মানুষর ব্যবহার এরকম নায়, শিক্ষিত মানুষ এরকম অয় না। শিক্ষিত মানুষর আচার আচরণ, চাল চলন, চলাফেরা সব কিছু থাকি শিক্ষা অর্জন করা যায়, শিক্ষা গ্রহণ করা যায়। কিন্তু তান প্রত্যেকটা হরকত থাকিয়া সমাজ অন্ধকারর দিকে যাইবো। তানরে দেখিয়া আমরার গ্রামো আরো এরকম ঘটনা অকল ঘটিবো, আরো এরকম অনেক মানষে ভাইয়াইন্তরে ফাউরিবো, আরো এরকম অনেক মানষে তার পিছ ফাউরিবো। যার লাগি আমরা চাইয়ার অখান যে তানরে আমরা গাঁও থাকি একঘরি করিয়া দিলাইতাম। তানরে যাতে আমরা গাঁওর মসজিদো, গাঁওর হামসায়াত, এই গাঁওর কবরস্থানো কুনুখানো অংশীদার না রাখি। তাইন তান জিন্দেগি, তান তান মোবারক, তাইন তান চলউক্কা। তান কুটুম খেশ, তান কুনুখানো বিয়া শাদির ব্যাপার, তান যে কুনু ব্যাপারে আমরা গাঁওর কুনু মানুষ গুষ্টি গাড়া গিয়া হামাইতাম নায়। যে তাইন তান তান চালাইয়া যাউক্কা। আমার ই ফয়সালা ইখানো সব একমত নি? যদি সবে মানো, তে বিচার ইখান অনউ শেষ। যাও গিয়া।